귀지 deben 다 먹어 다시 제발 리즈 무슨 소리야? 리지야 리지야 우와 가봐야 것 때문에 이제 적응했어? 아이고 귀여워라 우리 강아지 아이고 귀여워라 우리 강아지 아이고 귀여워라 궁금했죠 무슨 소리야 오늘 아침은 슈퍼맨을 하고 있는 이지씨 슈퍼맨 그렇게 졸린 눈으로 날면 떨어져요 아침에는 슈퍼맨도 졸리 잡니다 가까이서 본 슈퍼맨의 모습 놀라 날자 슈퍼맨 잘 잤니? 잘 잤어요? 좋은 건 껐어? 귀여워라 슈퍼맨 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 한글자막 by 한효정